안녕하세요 여러분, 제가 오늘은 영상 가져오는 법을 알려드릴게요. 먼저 유튜브에 들어가서 여기다가 편집 몇 개 영상에 들어가줘요. 그 다음에 저는 뭐를 쓰지? 잠시만요. 이에게 쓸게요. 밤에이님 거 쓸 건데요. 먼저 하는 법 알려드릴게요. 양식부터 보죠. 일단 공유 버튼 눌러서 여기 링크 복사 있잖아요. 링크 복사를 눌러요. 그러면 복사가 되거든요. 여기다가 꾹 누르면 이렇게 떠요, 뭐가. 그 다음에 붙여넣기 넣으면 이렇게 링크가 뜨는데, 여기에서 여기 이게 필요하거든요. 이걸 깐 다음에 여기 들어가면 이렇게 나오거든요. 이거 누르고 쭉 누르면 다시 나와요. 붙여넣기 넣으면 링크 나오고, 그 다음에 이거 정보 가져오기 누르면 이렇게 떠요. 뭐 720이라는 거 누르시면 돼요. 여기 해상도에 720이라는 거 옆에 이거 누르면 되는데요. 누르고 OK 누르면 여기에서 다운로드를 할 거예요. 그러면 갤러리로 가요. 이렇게 많이 갔죠. 갑니다. 그럼 이상입니다. 안녕히 계세요.